ป้ออุ๊ยแม่อุ๊ย ปู่ป้าน้าอา ลูกเต้าหลานเหลน ญาติกาวงศา ผู้ฮับฟังรายก๋านนี้ทุกท่าน ขอหื้อได้มีความสุขก๋ายสุขใจ๋ เหมือนกั๋นทุกผู้ทุกคนนานแสนนานแลเทอญ วันนี้ได้มาปะมาปบกับปี้น้องตังหลาย คำบ้านคำจอง เหมือนเดิม นำเอารายก๋านธรรมะ มาฝากมาฝัง มาเสนอหื้อต้านตังหลายได้ฮับทราบ เปื้อเป๋นคติเตื๋อนอกเตื๋อนใจ๋ นำไปพินิจพิจารณา แล้วนำไปปฏิบัติ ทรัพย์สมบัติตี้เฮาเฮียะหามาตึงวันตึงวันนั้น มันบ่ใจ้ของใผ เป๋นของเกิดในโลก เปลี่ยนกั๋นกำ เปลี่ยนกั๋นยุบ ตี้บ้านตี้จองก็อย่างเดียวกั๋น หมดจีวิตเฮาไปแล้ว คนอื่นก็สืบต่อไปแถม บางทียังบ่หมดจีวิตเตื้อ ก็ขายคนอื่นไปแถม เป๋นของในโลก ตกอยู่ในโลก บ่ใจ้ใผคนใดคนนึ่ง ซึ่งบางคนบ่เข้าใจ๋ก็เลยมาเป๋นตุ๊กข์เป๋นยากกับทรัพย์สมบัติ เข้าของเงินคำ แจ้งบ่แจ้งก็ตื่นไปเซาะว่าหากิ๋น จะเอารวยคนเดียวได้คนเดียว ปัดบ้านปัดจองปัดตี้ปัดหน ก็นึกว่าทรัพย์สมบัติเป๋นของเฮา ความจริงนั้นเป๋นของในโลก เปลี่ยนกั๋นใจ๊ เปลี่ยนกั๋นสอย แต่ธรรมะนี่เป๋นของใผของมัน ใผมีแล้ว เป๋นผัวก็จะได้เป๋นผัวดี เป๋นเมียก็ได้เมียดี ได้เป๋นเมียดี เป๋นลูกก็ได้เป๋นลูกดี เพราะฉะนั้นจึงพยายามนำมาเสนอปี้น้องตังหลาย ก่อนตี้จะได้ฟังเทศน์ฟังธรรมนี้ ขอเจิญจวนต้านตังหลายได้ไหว้พระร่วมกั๋นเน่อ เปื้อหื้อเป๋นสิริมงคล อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ต่อนี้ไปจะได้บรรยายเอากำบ่าเก่า กับเอาธรรมะในทางพระพุทธศาสนามาบรรยาย หื้อปี้น้องญาติโยมตังหลายได้ฟัง จะได้นำเอากำบ่าเก่ามาเสนอหื้อปี้น้องตังหลายฟัง เฮาก็เกยได้ยินละ ใผเกยได้ยินละ แล้วตุ๊ลุงจะได้อธิบายหื้อฟังว่าเป๋นจานั้นจานั้น โบราณเปิ้นว่า กิ่วปูกิ่วดอยนี่ผ่อหัน กิ่วคนนี่ผ่อบ่หัน กิ่วปูกิ่วดอยนี่ผ่อหัน กิ่วคนนี่ใผผ่อบ่หัน กำว่าปูก็ภาษาไทยว่าภูนั่นเอง อย่างภูกระดึง คือภูเขา ดอยนี่ก็คือภูเขา สะเดา สะเดียม กระเทียม หอมขาว กะเพรา ก้อมก้อ มะละกอ บ่าก๊วยเต๊ด ผักกระเฉด ผักหนอง ฟักทอง บ่าฟักแก้ว เขี้ยวคือฟัน ขันสลุง กระบุงคือเปียด เกียดนี่แป๋ว่าจัง ตังนี่แป๋ว่ายอง มองนี่แป๋ว่าผ่อ รูปหล่อก็คือรูปงาม ตามก็คือตวย ขโมยคือโจร ตะโกนคือฮ้อง อี่น้องคือเด็ก เล็กก็น้อย คอยก็ถ้า ฟากหน้าก็ฟากโน้น โดนตี๋ก็โดนบุบ ยุบก็ว่าจับ มิยับก็ตะไคร้ อะไรก็อะหยัง ถังก็น้ำพุ อู้ก็ว่าคุย มุยก็ว่าขวาน นานก็ว่าเกิน เมินก็ว่าล้ำ ลำก็ว่าอร่อย อีกน้อยก็อีกน้อยเดียว อีกหน่อยก็แถมน้อยเดียว เกือบแผวเกือบถึง ซึ่งตึงนี่แป๋เอาคนเดียวใผคนเดียวมันเน่อ เนี่ย ดอยก็คือภูเขา ภูก็คือปู ปูดอยนั่นเอง ภูกระดึงคือดอยกระดึง เพราะฉะนั้นกิ่วดอยนี่เฮาผ่อมันหัน แต่กิ่วคนเฮาเนี่ยผ่อบ่หัน มันจะกิ่วเมื่อใดบ่ฮู้ เตื้อเฮาหันว่ามั่งมีสีสุข มันบ่เสมอต้นเสมอป๋าย เอาเข้าเข้า กิ่วไปเคาะเลาะไปเหียแล้ว เกยเป๋นลูกจ้างเปิ้น เป๋นเข้าเป๋นเข้า เปิ้นเอาลูกสาวหื้อ กลับเป๋นป้อเลี้ยงเหียก็มี เกยเป๋นป้อเลี้ยง กลับเป๋นคนตุ๊กข์คนยากก็มี เกยเป๋นครูบาอาจ๋ารย์ สอนคนมาค่อยบ้านค่อยเมือง เมื่อลูนมาตกเป๋นคนขี้เหล้าเมายาไปก็มี เกยเป๋นตุ๊เจ้า มีคนกราบคนไหว้เคารพสักการะปู๋จา สิกออกไปเหี้ยหายยาหยาดก็มี เพราะฉะนั้นตั๋วนี้อยู่ในธรรมะตี้เรียกว่าอย่าไปประมาท ไปลาสา เฮาว่าเฮาฮู้เฮาหลวก จะไปแอกท่าเบ่งท่าล้ำไป สักวันเฮาอาจจะล่มจะจ๋ม มันบ่มีคนจ้วยเหลือเฮา ตะเลิงมันมั่งมีสีสุข ตะเลิงมันดี แอกท่าแอกทางเหียบ่มีคนจ้วย ทางตี้ดีตี้สุดคืออยู่อย่างเสมอต้นเสมอป๋าย มีปี้มีน้องก็ไปมาหาสู่กั๋น มีเปื้อนมีฝูงก็ไปมาหาสู่กั๋น จะตุ๊กข์จะยากลำบากลำบนเฮาก็ไปหาอยู่ เป๋นเปื้อนเป๋นป๊องกั๋นอยู่ เสมอต้นเสมอป๋าย อย่าไปได้ดิบได้ดีแล้ว ก๋ายขึ้นก๋ายล่อง แอกท่าแอกทาง อันนี้มันผิดในหลักของธรรมชาติ ดอยกิ่วปูกิ่วดอยเฮาหัน กิ่วนี่ก็คือมันแคบลง แคบคนนี่ใผผ่อบ่หัน ป่อยมันแหอยู่หั้นเต๊อะนกจักต๋าย ด้วงอยู่ยังไม้ ต๋านกยังหัน จักต๋ายสักวันเปื้อนกบ่แฮ่ เปิ้นว่าอั้น อันเนี้ยกำโบราณเปิ้นว่าจาอี้ เพราะฉะนั้นขอหื้อปี้น้องตังหลายอย่าไปประมาท อย่าไปลาสา หื้อเสมอต้นเสมอป๋าย ตังเก๊าฮักเต้าใด ตังป๋ายก็ฮักเต้าอั้น อยู่กับป้อแม่ปี้น้อง อยู่กับศรัทธาตายก อยู่เสมอต้นเสมอป๋าย เป๋นป้อหลวง เป๋นแก่บ้าน เป๋นแคว่น ก็ฮักจาวบ้านเสมอต้นเสมอป๋าย ทำงานเป๋นข้าราชก๋านบ้านเมืองก็เสมอต้นเสมอป๋าย หมู่นี้เป๋นต้น อันนี้นำมาเสนอหื้อปี้น้อง ปี้ป้าน้าอา ตี้ฟังตุ๊ลุงวันนี้ได้ฮับทราบเหมือนกั๋นกู้ผู้กู้คน แล้วต่อไปนี้จะได้นำเอาศาสนธรรมกำสั่งสอนในตางพระพุทธศาสนา มันจริงๆ เต๊อะ เพราะว่าตุ๊ลุงไปอ่านไปปะเข้าใส่ หันแล้ว เป๋นดีใค่นำมาเสนอ หื้อปี้น้องตังหลายได้ฮับทราบ เปื้อเฮาจะได้เกียมตั๋วไว้ บ่ได้ประมาท ได้ฮู้แล้ว ได้ยินแล้ว ได้อ่านแล้ว ได้หันแล้ว ได้ศึกษาแล้ว ก็นำมาเผยแพร่ เพราะว่าหลายคนเกยโทรศัพท์มาหาตุ๊ลุงว่า โอ้ ตุ๊ลุงนี่อู้หยังถูกกู้กำกู้กำ ก็มันเอากำตี้ถูกมาอู้กั๋น แล้วเฮาได้ยินแล้วก็พึงจดจ๋ำไว้ แล้วจะได้เอาสอนลูกเฮา สอนหลานเฮา เป๋นครูบาอาจ๋ารย์ก็ได้สอนลูกศิษย์ลูกหาไปแถม นี่เป๋นต้น วันนี้จะเอากำว่า ลักษณะคนตี้ต๋ายทั้งเป๋น คนตี้ต๋ายทั้งเป๋น คือยังบ่ต๋ายเตื้อ เหมือนกับต๋ายไปแล้ว จะเป๋นอย่างอี้ ลักษณะของคนตี้ต๋ายทั้งเป๋น จะเป๋นอย่างอี้ คือบ่มีจื้อ บ่มีเสียง บ่มีใผเคารพนับถือ บ่มีใผใจ๊ บ่มีใผสอยนั่นน่ะ คือเหมือนบ่ต๋ายก็เหมือนต๋ายไปแล้ว มีห้าอย่าง ฟังเน่อ จดเอาไว้ก็ได้ ตุ๊ลุงจะเล่าหื้อฟัง นึ่ง คนมีตุ๊กข์ คนมีความตุ๊กข์นี่นา สอง คนมีโรคภัยไข้เจ็บ สาม คนโง่เขลา สี่ คนมีหนี้มีสิน ห้า คนฮับใจ๊เปิ้นตลอดชีพตลอดชีวิต นึ่ง คนมีความตุ๊กข์ สอง คนมีโรคภัยไข้เจ็บ สาม คนโง่เขลา สี่ คนมีหนี้มีสิน ห้า คนฮับใจ๊ตลอดชีพหรือตลอดชีวิต ห้าคนเนี่ยเปิ้นว่าเหมือนกับต๋ายทั้งเป๋น ฟังแถมกำเน่อ นึ่ง คนมีความตุ๊กข์ สอง คนมีโรคภัยไข้เจ็บ สาม คนโง่เขลา สี่ คนมีหนี้มีสินนั่นนะ ห้า คนฮับใจ๊ตลอดชีวิตตลอดชีพ ห้าคนเนี่ยจ๋ำไว้เน่อ แต่ถ้ากำตุ๊ลุงจะปิ๊กมาถาม แล้วจะขอเมตต๋าเวลากับต้านผู้ฟังตังหลาย อธิบายหื้อฟัง มันหมายความว่าจาใด นึ่ง คนมีความตุ๊กข์นี่ หาความสุขบานหวานใจ๋บ่ได้ บ่มีใผมาเปิ้ง เปิ้งใผก็บ่ได้ ตุ๊กข์ตลอดจาติ กำว่าตุ๊กข์ตั๋วนี้คือตุ๊กข์ตางใจ๋ มีอะหยังก็บ่เหมือนใจ๋ ใค่ได้ผัว ได้ผัวแล้วก็บ่เหมือนใจ๋ ใค่ได้เมีย ได้แล้วก็บ่เหมือนใจ๋ ใค่ได้ลูก มีลูกแล้วก็บ่เหมือนใจ๋ ใค่ได้รถ มีรถก็บ่เหมือนใจ๋ ใค่ได้บ้าน มีบ้านก็บ่เหมือนใจ๋ ใค่กิ๋นอะหยัง ได้กิ๋นแล้วก็บ่เหมือนใจ๋ ตุ๊กข์ตลอดจาติ บ่มีความสุขบานหวานใจ๋ตวยเปิ้น เปิ้นมีเทศกาลในบ้านในจอง เอาง่ายๆ ว่า งานบวชกา งานเป๊กกา ต๋ายเป๋นเหม็นเน่ากา งานปอยหลวงกา บ่จ้วยบ่เติมใผ ถ้าเยียะสวนก็ไปสวนเหีย ตุ๊กข์ตลอดจาติ ถ้าก๊าขายก็ขายครัวเหีย ใผจะต๋ายเป๋นเหม็นเน่า บ่มีความสุข อันเนี้ยเปิ้นฮ้องว่าคนมีความตุ๊กข์ เหมือนกับต๋ายทั้งเป๋น บ่มีจื้อ บ่มีเสียง บ่มีใผเคารพนับถือ ยังบ่ปอก็มีก้าคนจังแถมต่างหาก อันนี้เปิ้นฮ้องกั๋นว่าต๋ายทั้งเป๋น บ่มีใผถามหาจ๋าข้าว จ๋ำไว้เน่อ อันนี้คนมีความตุ๊กข์ คนมีความตุ๊กข์ ตุ๊กข์ ตุ๊กข์ตลอดเวลา ใผเยียะหยังตี้ไหนก็ตุ๊กข์ใจ๋ตั๋วเก่า หาความสุขบานหวานใจ๋บ่ได้ มีอะหยังก็เหมือนกับบ่มี มีลูกก็เหมือนกับบ่มี ยังบ่ปอใจ๋เตื้อ มีอันนั้นใดก็บ่ปอใจ๋เตื้อ อันนี้คือความตุ๊กข์ บ่ปอใจ๋ มาเป๋นตุ๊เจ้าก็ยังบ่ปอใจ๋ เป๋นตุ๊เจ้า เป๋นพระเป๋นเณรเตื้อ ตุ๊กข์อยู่ อันเนี้ยคือต๋ายทั้งเป๋น จะอธิบายหื้อฟัง ข้อนึ่ง สอง คนมีโรคภัยไข้เจ็บ อันนี้ก็อย่างเดียวกั๋น ต๋ายทั้งเป๋น หมดเลย หมดเปื้อน หมดฝูง หมดคนเคารพนับถือ ตุ๊ลุงนำมาอู้นี่ก็เพราะว่าฮู้ตั๋วเองว่าเป๋นโรคภัยไข้เจ็บ เมื่อแต่ก่อนยังหนุ่มยังก๋ำนี่ โอ้ ไปตางใดก็มีคนเอิ้นเซ้า เซ้า มีอะหยังก็เอามาส่งมาว่าหื้อกั๋น ก็เดี๋ยวนี้เป๋นโรคภัยไข้เจ็บแล้ว ใผบ่ใค่มาเยี่ยมมาใจ๋ละ นะ ตุ๊ลุงตึงว่า บางคนว่าไปไหนมาไหนใค่มาแว่หาตุ๊ลุง บ่ใค่หื้อมาแว่ เพราะหันตั๋วแล้วมาจ๋างใจ๋ เกือบคล้ายๆ กับว่าหมดหวังไอ้เต๊อะ เปิ้งหยังบ่ได้ละ เมื่อเฮายังตุ้ยปีดีงามอยู่ มีคนมาเปิ้งปะอาศัยได้ อุ่นใจ๋อยู่ พอเป๋นโรคภัยไข้เจ็บประจ๋ำตั๋วนี่ ใผมาหันแล้ว มันบ่มีตี้อุ่นใจ๋หยังแล้ว เพราะว่าความต๋ายเข้ามาเบียดมาเบียน คนเป๋นโรคภัยไข้เจ็บนี่บ่มีโอกาสตี้จะไปจ้วยไปเหลือใผนักหนาปาป้าน ถ้าหากว่าคนตี้ยังฮู้อยู่ ยังเคารพนับถืออยู่ เป๋นสัปปุริสะ เป๋นคนดีคนงามก็มี บ่ใจ้ว่าละเหียปะตกปะเสี้ยง ส่วนมากนี่คนบ่ใค่ม่วนใจ๋ละ ไปหันเป๋นพยาธิ ก่อนตุ้ยบ่าเดี่ยวนี้ผอม คนเป๋นพยาธิทั่วๆ ไปก็เหมือนกั๋น เหมือนกับต๋ายตึงเป๋น บ่ใค่มีคนมาใก้มากาย ถ้ายิ่งเป๋นคนบ่มีทรัพย์สมบัติแถมซ้ำฮ้าย ใผบ่มาใก้มากายละ เพราะว่าขอนมันบ่มีเห็ด บ่มีใผมาเยี่ยมมาใจ๋แล้ว หมดหวัง หมดอาลัยต๋ายอยาก เกยมาเปิ้งปะอาศัยก็บ่เปิ้งปะอาศัยแล้ว คือหมดความหวังนะไอ้เต๊อะ คนมีโรคภัยไข้เจ็บเนี่ย เหมือนกับต๋ายตึงเป๋น อยู่อย่างโดดเดี่ยว แต่ถ้ายังมีผู้ฮู้ผู้หลวกผู้ฉลาด ก็ยังมาอุปถัมภ์อุปถากอยู่ก็มี หื้อจ๋ำไว้เน่อ เพราะฉะนั้น เมื่อใผเจ็บเป๋นเย็นอุ่นอะหยัง หื้อทำใจ๋ได้แล้ว เหมือนกับเฮาต๋ายตึงเป๋น ถ้าเฮายังกึ๊ดอย่างอื่นอยู่ เฮาจะได้ตุ๊กข์ กึ๊ดว่าแต่ก่อนมีคนมาหา บ่าเดี่ยวบ่มีมาหา จะตุ๊กข์ใจ๋ล้ำไป เฮาบอกหื้อตั๋วเก่าว่า บ่าเดี่ยวเนี้ยเขาบ่มีความหวังหยังกับเฮาแล้ว อย่างอี้เป๋นต้น ลูกเต้าหลานเหลนก็บ่มาใก้มากายละ เขาบ่หวังหยังเฮาละ ก็คือกึ๊ดว่าอย่างอี้ แล้วก็เฮาก็หมดความตุ๊กข์ใจ๋ บ่ต้องต๋ายละ อี้เต๊อะ สาม คนโง่เขลา คนโง่ คนโง่ ณ บ้านเฮาว่าคนง่าว คนสะลึมสะลือ หมู่เนี้ยก็เหมือนกับต๋ายตึงเป๋น ไปหาใผใผตี้ไหน เหมือนกับบ่มีคู่บ่มีคน บ่มีคนตั๊กคนต่อ คนง่าวนี่ เพราะฉะนั้นจะต้องปรับปรุงตั๋วเก่าหื้อตันคน หื้อฉลาดเฉลียว หื้อจ้วยก๋านจ้วยงาน คนผีบ้ากวาก๋งหมู่นี้เป๋นต้น มันเขาหมดความหวังแล้ว เหมือนกับต้นไม้อะ มันจะเหี่ยวลงไปลงไป เขาก็บ่ใส่ปุ๋ยบ่หดน้ำละ อันนี้ก็เหมือนกับอยู่โดดเดี่ยวในโลกนี้คนเดียว ต๋ายทั้งเป๋น ข้อตี้สี่ คนมีหนี้มีสิน เหมือนหอยติดเค็ดอย่างตี้เขาว่า เป๋นหนี้เป๋นสินก้อยบ้านก้อยจอง อันนี้ก็ต๋ายตึงเป๋น หันหน้าหันต๋าเขาตึงบุ้ยปากเขาใส่ละ เข้าหาใผตึงบ่ได้ พยายามจะไปหื้อเป๋นหนี้เป๋นสินเปิ้นนักล้ำไป พยายามจะไปขอเปิ้นนักล้ำไป มันเกินล้ำไป มันก็น่ารังเกียจ ต๋ายทั้งเป๋นเหมือนกั๋น แล้วก็ข้อตี้ห้า คนฮับใจ๊ตลอดจาติ เมื่อใดก็เป๋นลูกจ้างเปิ้น ฮับใจ๊เปิ้นตลอดจาติ อันนี้ก็ต๋ายตึงเป๋นเหมือนกั๋น บ่งอกงาม บ่ไพบูลย์ บ่เป๋นตั๋วของตั๋วเองสักเตื้อ ห้าข้อเนี้ย อยู่ในธรรมะในหลักของพระพุทธศาสนานะ ตี้เปิ้นบอกมานี่ เปิ้นบอกหื้อเฮากู้คนว่า ต่อนี้ไปหื้อเฮาพยายามปรับปรุงตั๋วเก่า จะไปหื้อเกิดโรคภัยไข้เจ็บอย่างนัก ห้าข้อตี้ว่าเนี่ย นึ่ง คนมีความตุ๊กข์ สอง คนมีโรคภัยไข้เจ็บ สาม คนโง่เขลา สี่ คนมีหนี้ ห้า คนฮับใจ๊ตลอดชีพ ห้าอย่างนี้ หื้อปรับปรุงตั๋วเก่า นึ่ง จะไปเป๋นคนตุ๊กข์คนยาก หื้อปอใจ๋ ได้เต้าใดก็ปอใจ๋เต้าอั้นนะ จะไปโลภไปอำอย่างนักหนาปาป้าน เฮามีปอกิ๋นปอใจ๊ปออยู่แล้วก็หื้อมีความสุขเหียพ่อง จะไปตุ๊กข์ตลอดจาติ มีแล้วมีแถม ได้แล้วได้แถม เอาแล้วเอาแถม อันนี้มันบ่มีความสุข หื้อมีความสุขความสบายเหียพ่อง ตุ๊กข์ตั๋วเก่ายังบ่ปอ ตุ๊กข์คนอื่นตวยแถม อันนี้หื้อแก้ไขอย่างอี้ สอง มีโรคภัยไข้เจ็บอย่างตี้ว่านี่ก็พยายามจะไปกิ๋นเหล้านัก จะไปสูบบุหรี่นัก จะไปเซาะหาตางต๋าย ขี่รถก็ขี่จ๊าๆ จะไปขี่ฟั่งขี่ฮีบ จะไปขี่โวย ไอ้อย่างหมู่เนี้ย มันจะบ่เกิดโรคภัยไข้เจ็บ อย่าไปเอี่ยวเมื่อค่ำเมื่อคืน โจ๋รมารหาญผ่ามาโดนบุบโดนตี๋ ก็จะเป๋นอัมพฤกษ์อัมพาตตลอดจีวิต พยายามฮักษาตั๋วเก่า แล้วเฮาจะบ่ได้ต๋ายเถิงเป๋น บางคนนี่ไปเอี่ยวเมื่อค่ำเมื่อคืนโดนบุบโดนตี๋ เหมือนกับต๋ายเถิงเป๋นนั่นละ บ่มีจื้อมีเสียงหยังแล้ว แจ้อยู่ในบ้านวันค่ำคืนฮุ่ง เพราะว่าหาโรคภัยไข้เจ็บมาใส่ตั๋ว สาม หื้อฉลาดปราดเปรียวเหียพ่อง หื้อศึกษาเล่าเรียนเหียพ่อง จะไปโง่ไปเขลา จะไปง่าวเกินไป จะไปตกเป๋นเบี้ยล่างของคน หื้อศึกษาเล่าเรียน เอาวิชาความฮู้เข้าใส่สมอง สี่ พยายามหลีกเลี่ยง บ่มีกิ๋นก็อดเอาไว้เหียก่อน บ่ได้ไปกู้หนี้ยืมสินใผ บ่มีรถเครื่องใจ๊ ก็บ่ถ้าซื้อ รถยนต์เปิ้นฮับจ้างตึงบ่เลอะบ่เต๋อ หมู่นี้เป๋นต้น บ่มีนาฬิกา บ่มีวิทยุ บ่มีโทรทัศน์ ก็บ่ถ้าซื้อ บ่ต้องใจ๊อะ อยู่ไปหั้นก่อน ก๋านเป๋นหนี้เปิ้นมันเป๋นตุ๊กข์เป๋นยาก พุทธภาษิต พระพุทธเจ้าเปิ้นว่า อิณาทานัง ทุกขัง โลเก ก๋านเป๋นหนี้นั้นมันเป๋นตุ๊กข์ในโลก เตื้อนั่งใค่หัวกิ๋นเหล้าตวยกั๋น ตบแข้งตบขา เจ้าหนี้มาปะเข้าใส่ หน้าเปิดเย้าเย้าเย้า เนี่ยมันต๋ายเถิงเป๋นเลย บ่มีความสุข พยายามจะไปยืมของใผ จะไปกู้ไปยืมของใผ มันบ่มีความจ๋ำเป๋น ถ้าเกิดเจ็บเกิดป่วยนี่ เอาจีวิตไว้นี่ก็ไปแถมอย่าง ถ้าบ่มีตี้อุ่นใจ๋ก็บ่ถ้ายืม ต๋าย ป่อยมันต๋ายจ้างมัน แล้วเฮาจะได้บ่เป๋นตุ๊กข์เป๋นยาก เจ้าหนี้กู้คนนะ มันตึงเก็บบ่ได้ บางทีเผลอไปเผลอไปก็เป๋นหนี้หาบ่ได้ใจ๊ แต่ฮอดบ่าเดี่ยวเขาตึงอู้กู้คนนะ บ่ว่าใผสักคนนะ ตุ๊ลุงแถมคนนะ ใผมายืมแล้วบ่ใจ๊นะ เนี่ยต๋าย ต๋ายตังเป๋นเลย แล้วคนรับใจ๊เปิ้นตลอดชาติ พยายามปรับปรุงตั๋วเก่าหื้อได้ดิบได้ดีพ่อง ห้าข้อเนี้ย ใผจ๋ำได้ก็ตอบตุ๊ลุงมาเน่อ บ่าเดี่ยวนี้ 6 โมงเกิ่งแล้ว อนุญาตหื้อปี้น้องตังหลาย ตอบปัญหาตุ๊ลุงมา ตอบกำถามตุ๊ลุงมา เมื่อตะวานี้ปี้น้องบ้านป่าหมาก บ้านต้นเฮือด มาใจ๊กำวัดกำวา ขอขอบคุณขออนุโมทนาเน่อ เป๋นห่วงใค่หัน พอหันแล้วก็ตกอกตกใจ๋ แต่ก่อนตุ้ย บ่าเดี่ยวนี้ผอมไปแล้ว ตั๋วผอม ใจ๋ยังบ่ผอมเต๊อะเน่อ แม่ออก ตางบ้านป่าหมาก ตางบ้านต้นเฮือด อำเภอหางดงนะ ใจ๋ยังบ่ผอมเต๊อะ ใจ๋ยังตุ้ยอยู่ เกิน 100 ปู้นละ 150 ปู้นละ ยินดียินบานกับ แล้วแถมวันนึ่ง ไปปะแม่ออกปู๊น บ้านต้งต้อมปู๊น บ้านป่าลานต้งต้อมปู๊น ปะตี้พระบาทสี่ฮอย ขันธ์ห้านี่มันหนัก ตึงวันตึงวันนี่เฮาแบกขันธ์ห้าไว้ ตึงวันตึงวันเนี่ยเฮาบ่ฮู้สึกบ่ดาย แล้วบ่มีศาสนาไหนมาสอน มีในตางพระพุทธศาสนานี่เน่อ ตุ๊ปี้ตี้บวชใหม่นี่นะ เพราะฉะนั้นจะเยียะจะใดบ่หื้อมันหนัก บ่หื้อมันหนัก ก็พยายามปฏิบัติธรรม แล้วมันจะบ่หนัก ตึงวันนี้ ตึงวันนี้เฮา ขันธ์ห้านี่ห่อหุ้มเฮาไว้อยู่ มันจึงหนักอกหนักใจ๋ เอาละเน่อ ปี้น้องตังหลาย ขอหื้อกู้คนกู้คนมีความสุขบานหวั่นใจ๋เน่อ จะไปเป๋นคนต๋ายตังเป๋นอย่างตี้เล่ามานี่เน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ขณะนี้ท่านกำลังฟัง สถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ เจ้าปี้นายน้องตี้เคารพทุกท่านครับ สาระธรรมกำเมืองครับ ปิ๊กมาปะกับเจ้าปี้นายน้องเฮาแล้วนะครับ อยู่อู้จ๋ากั๋นตี้นี่โดยเรื่องราวสาระตี้มีอยู่ในธรรมเมืองนะครับ วันนี้ยังปิ๊กมาอู้จ๋ากั๋นกับนันทิกาบ่าวน้อยครับ ทำข่าวตี้ป้อหนานอินสม ชัยชมพู ของจังหวัดเจียงฮายได้เรียบเรียงเอาไว้นะครับเนาะ ผมเอาเนื้อหาสาระตี้มีอยู่ในธรรมเนี่ยนะครับ มาเล่ามาอู้มาจ๋าหื้อกับเจ้าปี้นายน้องของเฮาได้ฟังกั๋นนะครับ เฮาฟังกั๋นไปเจ็ดหลายต๋อนแล้วลูกนะครับ ประเดี๋ยวนี้นะ ปู๋ยักษ์เข้าเมืองไปแล้วครับ ประเดี๋ยวนี้นะ แถลงเปตเป๋นเจ้าป้อพญาลูกนะครับ งมงมซวมซามไปอยู่ปู๊นน่ะนะครับเนาะ โอ้ ขึ้นไปอยู่ในฮั้วในวังแล้วนะครับ ใจ๋นี่มันตึงกึ๊ดโล โอ้ ผ่อละคนเตียวลุบๆ ลับๆ อะ อันหมู่นี้นี่ ปะโถนะ อันนี้มันน้ำลายปุละนะครับเนาะ ปู๋ยักษ์นี่นะครับ ใค่อยากกิ๋นนะลูกนะครับ แต่ว่า เอ๊ะ จะมาเยียะหื้อเปิ้นได้หันใส่อั้น โอ้ บ่ไหวก้านี่หายนะ อดใจ๋เอาไว้ก่อน อดใจ๋เอาไว้สักวันสองวันนี่นะ ก็กึ๊ดในใจ๋ของตั๋วเก่าเนาะ แต่ว่าตั๋วของอันอีหล้าเรวดีนี่ก่ะนะครับเนาะ มันแยงผ่อนะ แยงผ่อ โอ้ มันฮ่างมันแม่นอี่ป้อนะ แต่ว่าอันตี้มันเยียะอันหยังกู้อย่างนี่มันบ่ใจ้อี่ป้อลูกอี้นะ ก็เลยจิขี้ข้างแม่เปิ้นก่ะนะครับเนาะ จิขี้ข้างแม่พญาก่ะ แม่ ข้าเจ้าว่าบ่ใจ้นะ อี้นะ อี้นะ อันนี้ตึงบ่ใจ้อี่ป้อเน่อ อี้นะ ปะ ปะ ประเดี๋ยวนี้เฮาไปเต๊อะ ปะ อี้นะ อันปอจิขี้ข้างกั๋นได้อั้นแล้ว ตั๋วแม่พญาก็ยกมือขึ้นไหว้ก่ะนะครับ ยกมือขึ้นไหว้ป้อพญานั่นนะ ตี้มันเป๋นอันยักษ์มันแถลงเปตมานั่นนะนะครับเนาะ ยกมือขึ้นไหว้สาโล โอ้ เจ้าปี้เหย ข้าเจ้าประเดี๋ยวนี้นะ มันเมื่อยเป๋นเมื่อยเป๋นไข้มาได้หลายวันละอี้นะ ประเดี๋ยวนี้ขอปิ๊กไปตี้ห้องนอนก่อนเน่ออี้นะ ว่าอย่างอั้นแล้วก็ยกมือขึ้นไหว้แล้วก็ฟั่งไปแหละนะครับเนาะ อันป้อพญายักษ์ ป้อพญานั่นนะนะครับ ตึงบ่ฮู้ บ่ได้ว่าหยังสักกำเตื้อนะครับ มันลุกไปปู๊นแล้วอะนะครับ ส่วนว่าตั๋วของอีหล้าเรวดีก่ะนะครับเนาะ ก็อันยกมือไหว้สากั๋นแล้ว อี่ป้อ ข้าเจ้าก็เหมือนเดียวกับอี่แม่เหมือนกั๋นนะเฮ้ยนะ ประเดี๋ยวนี้มันจืดๆ เหนื่อยๆ จะได้ผีเบาฮู้ไหนนะ จะขอปิ๊กเข้าห้องของตั๋วเก่ากั๋นเน่ออี้นะ ก็เลยปิ๊กเข้าไปในห้องของตั๋วเก่ากั๋นนะครับ หมู่อันทหาร หมู่เสนาอามาตย์อันหยังตังหลาย เปิ้นว่าปอว่าตะวันมันจะตกไปแล้วอี้นั้นนะครับเนาะ ยามค่ำยามแลงมานี่นะ ก็ดาเอาหมู่อันของกิ๋นตังหลายกั๋นนะครับเนาะ อันโภชนาอาหารหลายสิ่งหลายอย่างนะครับเนาะ เอาอันไส้ตะไหลคำก่อนนั้นนะครับเนาะ เอามาอันหื้อเจ้าป้อพญานี่นะ อันเจ้าป้อพญานะครับเนาะ ปอเปิ้นยกมาตำวางตังหน้าแล้วเนี่ยนะครับ ก็อันเจ้าป้อพญาเนี่ยนะครับเนาะ อันต๋ามปกติของเปิ้นแล้วเนี่ยก็จะกิ๋นจิ๊นโลนะครับ ทีนี้อันครัวของตี้เขาเอามายกหื้อเนี่ยนะครับเนาะ มันก็ตึงมีตึงแก๋งจิ๊น จิ๊นลาบ แก๋งอ่อม มันหยังก็มีหมดนะครับเนาะ ก็ยกขึ้นกิ๋นก่ะนะครับ เอ๊ะ กิ๋นไปอันหมู่นั้นก็มาแย้งตวยนะครับเนาะ มันจะแม่นกา แม่นกา เออ แต่หมู่นี้มันว่าละนะครับเนาะ มันตึงหันเป๋นป้อพญา มันก็แม่นหมดอะนะครับ ก็อันกิ๋นไปแล้วก็ย้างกั๋นก่ะนะครับเนาะ ทีนี้อันปอตกมาแผวเมื่อเจ๊ากะ ตั๋วอีหล้าเรวดีนะนะครับเนาะ มันก็อันปู๊นไปตี้อันสวนปู๊น สวนดอกปู๊นนะนะครับเนาะ ไปตี้สวนดอกไม้ของตั๋วเก่าปู้นนะ เพราะมันตึงบ่เจื้อใจ๋แล้วว่ามันจะแม่นอี่ป้อแต๊กั๋นอี่ไหน่ะ เอ๊ะ แล้วจะไปตี้สวนไปหยังนะ ไปตี้สวนปู้น ไปอันขอกับเตวบุตรเตวดา คือถ้าจะมาขอต๋ามในฮั้วในวังนี่ กั๋วว่าอันปู่ยักษ์ตี้มันแถลงเปรตมาเนี่ยมันจะได้ยินใส่นะ มันก็เลยปุ้นกั๋นนะครับ ไปในสวนของตั๋วเก่าปู้นนะนะครับเนาะ เอาไปมันจะไก๋อยู่ลูกนะครับ ทีนี้ปอไปแผวตี้ปู้นแล้วเนี่ยนะครับเนาะ ยกมือขึ้นไหว้สาขอกับเตวบุตรเตวดาหรอก โอ้ เตวบุตรเตวดา เตพาอารักษ์ตังหลายเหย บัดนี้มารมาต้องในแห่งห้องบุรี พระภูมิป้อต๊าว ตกอยู่ด้าวดงดอน จาวนครไพร่ใต้ เตี้ยงฮ้อนไหม้เคืองกา ขอเตวดามวลหมู่จุ่งพร่ำฮู้เล็งหัน ขอจ้วยกั๋นหน่องน้าวหื้อป้อต๊าวมาไว หรือคนใดบุญกว้างได้ก่อสร้างเตรียมมา มีเตจาหลายแล อาจผาบแป๊ศัตรู๋ ขอมาจูจ้วยก๊ำหื้อล่วงล้ำภัยมาร ว่าอั้นนะ ก็อันตั้งจิตอธิษฐานขอไปอันนั้น ยกมือไหว้ไปโลดนะครับเนาะ อ่ะ อันนั้นว่าปากจ๋มว่า บ่ใจ้จ๋มนะครับ ขอไปอยู่อย่างอั้นนะนะครับเนาะ ทีนี้เฮาปิ๊กมาอู้เถิงบ่าอ้ายนันทิกากั๋นนะครับ บ่าอ้ายนันทิกาล่ำลากับป้อฤๅษีแล้วลูกนะครับเนาะ ทีนี้ล่ำลากับป้อฤๅษีไปแล้ว ประเดี๋ยวนี้ไปปะใส่ ไปได้ของวิเศษนะครับเนาะ มาจากอันพญาอินทร์นะครับ ในเปรตของอันปู่พรานนะครับเนาะ ได้มาเสร็จเรียบร้อยแล้ว ประเดี๋ยวนี้ก็ใค่ลองกอยกั๋นนะครับ ว่ามันจะแต๊ก่อ เพราะหยัง เพราะอันป้อเฒ่านั้นเปิ้นบอกว่าเกิบนี่นะ ถ้าเอาสุบแล้วนี่นะ มันสยองได้ลูก ก็เลยเอาเกิบตี้ว่าเป๋นเกิบวิเศษนั่นนะนะครับเนาะ สุบเข้าตี๋นของตั๋วเก่ากะ เสร็จเรียบร้อยแล้วก็ตั้งสัจจะอธิษฐานโลด โอ้ ประเดี๋ยวนี้ข้าจะปิ๊กบ้านปิ๊กเมืองในน่ะ ขอหื้อเกิบติ๊บอันนี้ได้ปาข้าไปกำเนิดน่ะ ตั้งสัจจะอธิษฐานอย่างอั้นแล้ว ปรากฏว่าเสี้ยงกำแต่อันนั้นนะครับเนาะ มันก็ลอยตั๋วขึ้นได้กะนะครับ ลอยตั๋วขึ้นบนฟ้าปู้นแหละนะครับ โอ้โห อันนี้นะครับ เกิบติ๊บอย่างนะครับเนาะ ปาเอาตั๋วของบ่าอ้ายสยองขึ้นฟ้าไปปู้นละนะครับ ทีนี้ปอมันขึ้นฟ้าไปตังบนแล้วเนี่ยนะครับเนาะ อันลมตังบนนี่เปิ้นว่ามันแฮง ลมตังบนก็ปั๊ดเอากั๋นนะครับ ปั๊ดเอาตั๋วบ่าอ้ายไปแหละ ประเดี๋ยวนี้จะไปอันบ้านเมืองของตั๋วเก่าปู้นนะนะครับเนาะ พอดีลมปั๊ดมาแล้วเนี่ยนะครับ โอ้ มันไปผดตังใดหยังก็บ่ฮู้นะครับ ประเดี๋ยวนี้นะ ต๋าก็พี่ๆ กั๋นนะครับ เพราะหยังมันผ่อนักก็บ่ได้ ลมมันแฮงอย่างนะครับเนาะ แยงผ่อไปผ่อมานะครับ โห หันตังลุ่ม อันตังลุ่มหั้นเนาะ ผางกาปราสาท ปะโต้ โอ้ มันมีตึงบ้านคนย้ายกั๋นเป๋นถ้อยเป๋นเลียงกั๋นอยู่นะ ผ่อไปผ่อมา เอ๊ะ ลงตัดบ้านตัดเมืองนี่ก่อนดีกระหายนะ ก็เลยไปปะใส่สวนดอกน่ะกั๋นนะครับเนาะ ตี้มันอยู่นอกเมืองนั่นน่ะ ก็เลยลงไปตี้สวนดอกไม้เนี่ยครับ ทีนี้ปอลงไปตี้สวนดอกไม้เนี่ยนะครับ อันนี้สยองลงมานั่นนะครับ เหาะนั่นนะครับ แล้วก็มาลงตะตี้อันสวนดอกนี่นะ ปอมาลงตะนี่แล้วปุ๊บเนี่ยนะครับ อีหล้ากำลังไหว้อยู่หั้นลูก เตวบุตรเตวดาเตพาอารักษ์ตังหลายอะนะครับเนาะ ปอว่ากำของตั๋วเก่าต๋ามสัจ อัน ต๋ามธรรมดาของคนตี้ตั้งสัจจะอธิษฐานเนี่ยนะครับ มันจะหลับต๋าเนาะนะครับเนาะ อันหลับต๋าว่าอยู่หั้นนะครับ โอ้ ปอมืนต๋ามากั๋นนะครับ มืนต๋าก็มาหันใส่บ่าอ้ายนันทิกาเนี่ยกั๋นนะครับเนาะ มายืนอยู่ส่องหน้าตั๋วเก่าหั้นน่ะ โอ้ โห แม่นแต๊ลูกนี่ ได้แต๊ลูกนี่ ต๋ามกำสัจจะอธิษฐานของเฮา เตวบุตรเตวดาเปิ้นมาแล้วลูกอี้น่ะ ก็อันนึกกึ๊ดในใจ๋ของตั๋วเก่านะครับเนาะ อันนี้ยืนอยู่เซ่อเล่อส่องหน้ากั๋นหั้นนะนะครับเนาะ อันตั๋วของบ่าอ้ายก็เลยถามกะ โอ้ น้องเหย อันบ้านนี้เมืองนี้เปิ้นจื้ออะหยังนี่หาอี้นะ เจ้าป้อพญาเป๋นจาใดนี่หาอี้นะ อันปอว่าถามไปแล้วเนี่ยนะครับ อีหล้าก็เลยในใจ๋ของอีหล้าเนี่ยนะครับ มากึ๊ดว่าอันนี้มันเป๋นเตวบุตรเตวดานะ เพราะว่าตั๋วเก่าได้ตั้งสัจจะอธิษฐานแล้วมันผดมาพอดีนะ แต่ว่าปอแยงไปแยงมาผ่อไปก็ เออ หน่อยนะ อันฮ่างหุ่นนี่มันก็คนนะอี้นะ แต่เอ๊ะ แต่อี้นะ จะเป๋นเตวดาก็จะว่าเป๋นคน จะเป๋นหยังก็จ้างเต๊อะอี้นะ เฮาได้ตั้งสัจจะอธิษฐานแล้ว ว่ามาอย่างอี้แล้วอี้นะ ได้มาปะใส่กั๋นอี้ ถ้าว่าบ่ใจ้คน ถ้าเป๋นเตวดาเปิ้นก็ฮู้เรื่องราวตังหลายของเฮาแล้วเปิ้นลงมาเปื้อจะจ้วยเฮา แต่ว่าถ้าบ่ใจ้เตวดาเปิ้นก็จะส่งคนมาหื้อ อันบ่าอ้ายคนตี้อยู่ตังหน้าเฮาเนี่ย น่าจะเป๋นคนก่ะอี้นะ อ่ะ ทีนี้ปออัน อยู่ซื่อหน้ากั๋น กึ๊ดใจ๋กั๋นเนี่ย อั้นแล้วเนี่ยนะครับเนาะ อันนั้นถามเนาะ อันนี้ก็เลยบอกกะนะครับว่า โอ้ อันตี้ตั๋วเก่ามายืนเซ่อเล่ออยู่ตังหน้านี่นะ อี้นะ กำแรกก็ไล่ก่อนนะครับ บ้านนี้เมืองนี้เป๋นสังกัสสนคร เจ้าป้อพญาเป๋นตังหลายตังหลายอย่างใดนะ ข้าเจ้าเป๋นลูกของเจ้าป้อพญา อันตี้มาอยู่นี่นะ ตี้มาหันอยู่นี่นะ ประเดี๋ยวเนี่ย ก่ำลังตั้งสัจจะอธิษฐานอยู่ สัจจะอธิษฐานขอหื้อเตวบุตรเตวดาได้มาจ้วยข้ากำเต๊อะอี้นะ อันป้อของข้าเนี่ยมันเข้าไปไล่เหล่า โอ้ ปิ๊กคืนมาประเดี๋ยวนี้มันแป๋งต๋าขวางไว้อี้นะ บ่ฮู้ว่าจะเป๋นดีเป๋นฮ้ายกา ไปโดนผีเข้าแล้วก็เป๋นอะหยังมากาอี้นะ ข้าเจ้าก็บ่ฮู้อี้นะ ก็เลยมาตั้งสัจจะอธิษฐานขอกับเตวบุตรเตวดาได้จ้วยกำเต๊อะอี้นะ อันเล่าเรื่องของตั๋วเก่าตึงหมดลูนนะครับเนาะ หื้อกับตั๋วของบ่าอ้ายฟังกั๋นนะครับเนาะ ตั๋วของบ่าอ้ายครับ ปอได้ยินอย่างอั้นแล้วเนี่ยนะครับเนาะ โอ้ ก็มากึ๊ดในใจ๋ของตั๋วเก่ากะ ถ้าอย่างอี้นี่มันบ่ใจ้คนหรอก ต๋ามกำตี้เล่ามานี่นะ อี้นะ งมงมซวมซวมไปหาไหนนะ โอ้ มันถ้าจะเป๋นยักษ์กาแถลงเปตมากั๋นนี่หาอี้นะ อันถ้ายักษ์แถลงเปตมานี่บ่ได้อะเน่ออี้นะ โอ้ มันตึงจะยับกิ๋นหมดอะอี้นะ ก็บอกว่าอู้กั๋นไปอู้กั๋นมาเรื่องของยักษ์แถลงเปตมากั๋นอย่างตังหลายเนี่ยนะครับเนาะ โอ้ ปอว่าอย่างอี้แล้วเนี่ย ตั๋วของอีหล้าก็ซ้ำมาขอแถมกะ โอ้ อ้ายเหย ขอเต๊อะ ขอไปจ้วยฆ่ายักษ์หื้อข้าเจ้ากำเต๊อะอี้นะ อันคนในบ้านในเมืองจะอยู่ดีมีสุขกั๋นเนี่ย ปออันนั้นมาขอปะหน้ากั๋นเนี่ย บ่ตันได้ฮู้จักกั๋น ใผเป๋นใผตี้ไหนอย่างใดยังบ่ฮู้เตื้อนะครับเนาะ ปอเปิ้นมาขอแล้วอย่างเงี้ยนะครับ บ่าอ้ายก็เลยว่าหื้อฟังกะ โอ้ น้องเหย คนแอ่วจรหมอนหมิ่น คนต่างถิ่นแดนไก๋ คนจ๋าไขอ่อนอ้อย ตึงข้าค้อยเดิมมา อย่าลาสาผมาท เตียนย่อมอาจเถิงต๋าย นางคิงผายหล่อเบ้า เป๋นลูกเจ้าบุรี มีศักดิ์มีศรียศกว้าง บ่อาจอ้างจ๋าไข ปี้เข็ญใจ๋ยากไร้ เป๋นไพร่ใต้เตียวตาง แม่นตวยนางนาฏน้องเข้าสู่ห้องบุรี เตี้ยงเสียศรีน้องเน่า คนจักเล่านินทา ว่าอันนั้นนะครับเนาะ ก็บอกหื้อฟังแล้ว โอ้ จะมาหื้อเข้าไปตวย จะไปหื้อไปไล่ยักษ์ไล่เยิกนี่ โอ้ บ่ได้อะอี้นะ ใผเป๋นใผตี้ไหนบ่ฮู้ คนก็จะมาเล่ากั๋นกะ ลูกเจ้าป้อพญาหยังมาง่ายเบ้ยง่ายบ่ได้อี้นะ อันปะใผตี้ไหนก็บ่ฮู้ ก็ไปปาเปิ้นเข้าบ้านเข้าเมืองมาอี้ละอี้นะ มันผิดฮีตเก่านะ ตี้มันเกยมีมา โอ้ ไปเต๊อะ ไปเต๊อะ ตึงบ่ไป ว่าอั้นน่ะ เพราะว่าไปเต๊อะ ตึงบ่ไปเนี่ยนะครับเนาะ ตั๋วของอีหล้ากั๋นนะครับ หา แล้วจะหื้อข้าเจ้าเนี่ยจะใดอะอี้นะ มันยักษ์มันมีหั้นไหนนะ ขอเต๊อะ ขอไปจ้วยข้าเจ้ากำเต๊อะอี้นะ ทีนี้ตั๋วอีหล้าก็บอกหื้อไปกะว่า คนโลกใต้เสมอกั๋น อยู่หอจันทร์ผาสาท เป๋นต๊าวธิราชเสวยเมือง เยียะสะเรืองแผ่กว้าง ใผบ่อ้างเตียมตัน เป๋นคนตันห้าวหาญ เป๋นนักปราชญ์ทรงธรรม มีเงินคำมากเต๊า ได้เป๋นเจ้าเศรษฐี หรือเคืองขีตุ๊กข์ยาก ต๋ายแล้วหากเสมอกั๋น กั๋นดับขันธ์ม้วยม้าง ละเมืองกว้างเสียดาย ยศศักดิ์หายเสียเปล่า เงินคำเล่าหายสูญ บ่เป๋นคุณเมื่อซ้อย บ่จ่องห้อยโตยไป เขาจักไขเล่าอ้าง บ่ห่อนล้างเถิงปี๋ ส่วนกระตำดีนั้นไซร้ เขาเล่าไว้เมินนาน เถิงลูกหลานจาติเจื้อ ยังใฝ่เอื้อสรรเสริญ เมินต่อเมินจริงแล้ว บ่กาดแก้วสูญหาย ขอต๋นจายหน่อหล้า อย่าละข้าญิงเดียว ตกก๋างเปลี่ยวตุ๊กข์ใหญ่ หื้อฮ้อนไหม้นานไป ขออดใจ๋เตียวต้องเข้าสู่ห้องบุรี ก็บอกหื้อไปกั๋นนะครับเนาะ เออ กำเล่านี่ก็แม่นแต๊นะครับเนาะ อันบ่าอ้ายก็กึ๊ดไปแถมอย่างนึ่งนะครับ อีหล้าก็กึ๊ดไปแถมอย่างนึ่ง อีหล้าก็กึ๊ดว่าเนี่ย คนเฮาเนี่ย บ่ว่าจะเป๋นป้อก๊าเศรษฐีนะ เจ้าป้อพญาอะหยังตังหลายเนี่ย ต๋ายไปแล้วเต้าเดียวกั๋นหมดอะนะ คนจะเล่าจะอู้กั๋นอยู่ได้ก็หมดสักปี๋อะนะ ไอ้นะ แต่ถ้าคนใดเนี่ยดีทำดีน่ะ โอ้ คนจะตึงเล่ากั๋น ปดไปเผียวลูกเผียวหลานกั๋นยังอู้ ยังสรรเสริญเยินยอกั๋นอยู่ไปเถิงปู๊นไอ้น่ะ จะใดก็แล้วแต่เต๊อะ ขอไปจ้วยอันฆ่ายักษ์หื้อข้าเจ้ากำเต๊อะไอ้น่ะ คนในบ้านในเมืองจะล่ำจะลือกั๋น จะอู้จะจ๋า จะได้ป๊นจากตุ๊กข์โศกโรคภัยตังหลายนะ ขอเต๊อะไอ้น่ะ ก็บอกหื้ออั้นกั๋นนะครับเนาะ พอบอกหื้ออั้นโดนกำนี้เข้า บ่าอ้ายบ่ฮู้จะว่าจะใดละนะครับเนาะ ก็เลยบอกหื้อกะ ถ้าอย่างอั้นเอาอย่างอี้ก็แล้วกั๋นเต๊อะเนาะ หื้ออันตั๋วของน้องเนี่ยเข้าบ้านเข้าเมืองไปก่อนก็แล้วกั๋นเต๊อะ ส่วนว่า สักกำนึ่งก่า สักกำก่อน กำเดียวอันตั๋วของปี้เนี่ยจะเข้าตวยไปนะ อี้นะ ครับ ปอได้ยินอย่างอั้นแล้วเนี่ยนะครับเนาะ ตั๋วของอีหล้ากั๋นนะครับ โอ้ โล่งใจ๋แล้วนะครับ เพราะประเดี๋ยวนี้ตั๋วของนันทิกาจะไปจ้วยแล้วลู่นะครับเนาะ แต่ว่าจะไปผาบยักษ์นั้นนะครับเนาะ จะได้บ่ได้ก็เดี๋ยวเฮาค่อยว่ากั๋นก็แล้วกั๋นนะครับ ต๋อนนี้เฮายั้งฟังเพลงกั๋นสักเพลงก่อนนะครับ ฟังเพลงแล้วก็ปิ๊กมาอู้จ๋ากั๋นครับ ฟังเพลงก่อนครับ เจิญเลยครับ เรื่องราวมันยาวมันยืด เฮายังมางืด ไอ้กำว่าเงิน ใผหันละใจ๋เต้นตุ๊บๆ ใผได้กำได้ยุบ มันสนุกเหลือเกิน ความจริงมันคือกระดาษ เอาสีมาวาดได้มีอำนาจเป๋นเงิน กำว่าเงินมันมีอำนาจขนาดไหน ตกใส่เสือ เสือหนี ตกใส่เศรษฐี เฮาเป๋นหนี้เป๋นข้า ตกใส่หญ้า หญ้าต๋าย ตกใส่ควาย เป๋นลาภ ตกใส่บาป เป๋นบุญ นี่คือสรรพคุณของเงิน บางคนดิ้นรนปั่นหุ้น ปัดจ๋นหัวหมุน มันว้าวุ่นเหลือเกิน บางรายอยากได้อยากมี ซื้อลอตเตอรี่หวังจะขี่รถยนต์ ลุงสายทองเลยจองหวยชุดใหญ่ ปอเป๋นเมื่อยเป๋นไข้ ได้อยู่โฮงยาจาดเมิน สวัสดีเจ้าคุณหมอ เจ้ามาเยี่ยมป้อ อาก๋านป้อเป๋นอย่างใดพ่องเจ้า อ๋อ ลูกป้อสายทองก่ะ อาก๋านของป้อเข้าขั้นโคม่านักแกเน่อ โอ้ แต๊ก่ะคุณหมอ เจ้าขอคุณหมอจ้วยบอกป้อกำเต๊อะ ว่าหวยชุดใหญ่ตี้ป้อเปิ้นซื้อไว้ตี้บ้านน่ะ ถูกรางวัลตี้นึ่ง เจ้าจะบอกคนเดียวก็กั๋วป้อเปิ้นเป๋นลม โอ้ ได้ก่ะ หมอจะหาวิธีบอกหื้อ บ่หื้อป้อได้เป๋นลม หมอมีจิตวิทยา กำเดียวจะจัดก๋านหื้อ ลุงสายทองครับ สมมุติว่าลุงถูกหวยรางวัลตี้นึ่งชุดใหญ่นะ ลุงจะเยียะจาใดครับ อันนี้สมมุติบ่าดายนะ จะไปฟั่งเป๋นลมเต๊อะเน่อ โอ้โห ก็มันถูกแต๊ ลุงก็จะแบ่งเป๋นสามส่วน แล้วส่วนตี้นึ่งลุงจะเอาไปเยียะหยังล่ะครับ อ่ะ ส่วนตี้นึ่ง ลุงก็จะเอาไปตานวัดตานวา ส่วนตี้สอง จะเอาซื้อไฮ่ซื้อนา แป๋งบ้านใหม่หื้อลูกคนหลัง คนหลัง แล้วส่วนตี้สามล่ะครับลุง ส่วนตี้สาม ก้าคุณหมอดูแลเอาใจ๋ใส่ ฮักษาลุงมา ลุงจะยกหื้อหมดนี่เลย แต่ค่ะลุง จ้อยหน้อย จ้อยหน้อย คุณหมอเป๋นลม จ้อยหน้อย ฮะ หมอเป๋นลม ป้อจะจ้วย ป้อจะจ้วยหมอ เอาน้ำเกลือชุบหมอ เอาน้ำเกลือชุบหมอ ป้อจะจ้วยหมอ จะกอบโกยหื้อมันรวยอย่างว่า เล่นมวยเล่นม้า ไม่น่าสรรเสริญ กบดำ กบแดงไพ่ป๊อก ใต้ดินเลขล็อก ก็โดนน็อกเสียเงิน เมื่อมั่งมีมิตรหมายมองมา เมื่อไม่มีแม้เมียมันมาเมิน เดี๋ยวขึ้นไปบนบ้านข้าเลย ดีบ่ดีต้มไก่เถิงคืนเนี่ย แม่หมานเอ้ย แม่หมาน สู แม่หมาน ข้ามาแล้ว อะหยังนั่นเหลือสู เดิกดื่นเติงคืน มาเดือดบ้านนางจองอย่างใดอะ เสียเงินมาเนาะ มาวุบหอวุบเฮือนอย่างเงี้ย บ่เกรงใจ๋คนอื่นเปิ้นกา เกรงใจ๋ใผ ข้าจะบุบ ข้าบ่เกรง เกรงใจ๋ใผ เกรงใจ๋ใผ เอาขึ้นหัวสูงมาใดเนี่ย บ้านหลังเนี้ย ป้อข้าแป๋งหื้ออยู่เนาะ ก็แม่นนะกะ แล้วมาบุบหยัง เนี่ยเตียว มีเมียนะ มันเหมือนมีมารนะบ่ะ ฮะ นึ่งข้าวหื้อกิ๋นตึงวันเนี่ยว่าข้าเป๋นมารกา เหอ มันมารอะหยัง มารหัวขนกา ว่ามารผจญ ใค่ลองดีบ่ เนี่ย มันก็ อันนั้นมันหมุยนะเตียว หมุยนะกะ มารอะหยัง คือว่าเหมือนมารดา เฮ้อ ตบหัวแล้วต้องมาลูบหลัง ไป ก่อนตี้จะโดนหมุย โอ้ บ่ไหวแล้วนะเตียว ถ้าขืนอยู่นั้นเหลืออีลักษณ์บุคคลเวทไปเนอะ ถ้าขืนอยู่ต่อไปชีวิตเฮาคงจะหาไม่ เฮาไปก่อนแล้วเนอะเตียว ไป เดี๋ยวก่อน เตียว เตียว ข้าก็ว่าเวกะ เตียว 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 ไอ้ลักษณ์ เดี๋ยว เตียว เกิบข้า เตียว จะต๋ายอยู่แล้ว ป้อมยังมาเป๋นห่วงเกิบอยู่กะ รอข้าก่อน เกิบ เกิบข้า เตียว นะครับเนาะ ฟังเพลงกั๋นไปแล้ว ปิ๊กมาอู้จ๋ากั๋นต่อครับ สาระธรรมกำเมือง ผมวิโรจน์ อินทนนท์ ก่ำลังอู้จ๋ากับเจ้าปี้นายน้องของเฮาในช่วงเวล่ำเวลานี้กั๋นอยู่นะครับ FM 104.50 คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ครับ เป๋นแม่ข่ายถ่ายทอดเสียงนี้ไปต๋ามตังสถานีวิทยุเครือข่ายกัลยาณธรรมหลายๆ สถานีตวยกั๋น ขอบคุณสถานีวิทยุกู้สถานีครับ ตี้ได้เอื้อเฟื้อหื้อรายก๋านสาระธรรมกำเมือง ออกอากาศหื้อกับเจ้าปี้นายน้องของเฮาได้ฟังกั๋นนะครับเนาะ ไปแล้วครับ ประเดี๋ยวนี้สบายอกสบายใจ๋ละนะครับเนาะ ตั๋วของอีหล้าครับ เพราะว่าบ่าอ้ายนันทิกาฮับปากละลู่นะครับ ว่าจะไปจ้วยนะอี้นะ เพราะว่าจะไปจ้วยตั๋วเก่าก็เลยปาลูกน้องป้องป๋ายตังหลายปิ๊กเข้าบ้านเข้าเมืองไปกั๋นนะครับเนาะ โอ้ ตึงไปใก้ละนะครับ ปราสาทของเจ้าป้อพญานี่นะ ฮู้ละลู่ ประเดี๋ยวนี้มันเป๋นยักษ์ในนะ เข้าไปใก้เดี๋ยวมันจะกิ๋นหัวกั๋นนะครับเนาะ ทีนี้อีหล้าเตียวปิ๊กกับหมู่อันคนใจ๊ครับ ตั๋วของบ่าอ้ายกั๋นนะครับเนาะ เปียเอาเกิบติ๊บมาใส่หลอก พอสุบเกิบติ๊บ ก๋ำตึงดาบสะหลี กั๋นไจ้ก๋ำตึงธนูกั๋นนะครับเนาะ ธนูยกขึ้นแล้วเนี่ยนะครับเนาะ ก็สุบเกิบเข้าไปก็ตั้งจิตอธิษฐานขอสยองขึ้นฟ้ากั๋นนะครับเนาะ ก็สยองซานไวยวาดไปตัดปราสาทหอคำ ผ่อลอนะครับเนาะ อันนี้มันฟังกำห้วยนะครับ เพราะว่าจะไปตี้ไหนนี่เกิบติ๊บนี่ตี๋นสุบเข้าไป ข้าจะไปปราสาทอี้นะ มันจะปาไปปู้นละ วาบไปปู้นน่ะนะครับเนาะ มันก๋านอย่างเดียวเต้าอั้นน่ะ มันก๋านตัดถะแล้วน่ะนะครับ ตี้ว่าอันใส่แล้วจะปิ๊กบ้านปิ๊กเมืองของตั๋วเก่า แต่ว่าโดนลมบนตอล้ำไปเนี่ยนะครับ พดมาแผวสังกะสะนี่นะครับเนาะ ทีนี้ตั๋วของบ่าอ้ายกั๋นนะครับเนาะ ไปแผวปราสาทปู้นละลู่นะครับเนาะ พอไปแผวตี้ปราสาทเนี่ยนะครับ เหาะอยู่นะนะครับเนาะ ลอยอยู่บนฟ้าปู้นนะครับ ปากก็เอิ้นก็ด่าไปตวยว่าไปตวยกะ ดูรายักษ์บาปกล้าปาลา มึงตัณหาโลภใหญ่ กิ๋นต๊าวไท้บุญมี ก๋างดงลีเถื่อนท่อง บ่อิ่มต๊องเต็มตัน จึงแผ่พันธุ์แถลงเปต จากยักษ์เขตดงหนา เป๋นพญายศยาว ต๋นผาบด้าวห่อใจ๋ ด่าอยู่ตังบนปู้นนะ มา มา ออกมาเพ่อี้นะ ออกมาตะนี้มาสู้กั๋นตะเพ่อี้นะ จะเอาต๋ายเหียกะมออี้ได้ปะล้ำปะเลือนี่หาอี้นะ อันปู่ยักษ์อยู่ในวังอยู่นะครับเนาะ ตี้มันนั้นเป๋นเปตเจ้าป้อพญานี่นะ มันอยู่ตังในวังปู้นนะนะครับ มันก็ได้ยินเสียงนั่นกะ ใผมาเอิ้นอยู่ตังนอก มาด่าอยู่ตังนอก ได้ปะล้ำปะเลือนี่หาอี้นะ มันก็เลยสดออกมากั๋นนะครับเนาะ จากในวังครับ ออกมาอันยืนผ่อตังนอกโลดนะครับ พอมันหันใส่ตะอั้นนะนะครับเนาะ หืม บ้าตั๋วนี้ลูกนี่อี้นะ เอ๊ะ อันนี้มันมาขัดโจคขัดลาภกั๋นลูกอี้นะ อันตี้ว่าขัดโจคขัดลาภนี่คือจะได้กิ๋นคนอยู่แล้วอะ แล้วก็ยังมาด่ามาเอ็กเอ็กเอ็กอยู่ตังนอกหั้นนะอี้นะ ทีนี้อันต๋าหล่อ ต๋าหล่อ มา มา มาเพ่อี้นะ มาสู้กั๋นเพ่กะมาอี้นะ เพราะว่าอันมีคนมาต๋าเนี่ยนะครับ ต๋ามภาษาของคนตี้มีอัน คนตี้กึ๊ดว่าตั๋วเก่าใหญ่นี่นะ ใผจะมาต๋า ใผจะมาว่า อะหยังมันตึงบ่ได้อะนะครับเนาะ เหมือนปู่ยักษ์นี่ก็เหมือนเดียวกั๋นเนี่ยนะครับ พอมันโดนต๋าอย่างอั้น มาเพ่ ลงมาเพ่ มาสู้กั๋นเพ่ก้าอี้นะ มันก็อันอดบ่ได้เหลือแก่กั๋นนะครับเนาะ คนตั๋วน้อยเดียวอะ แล้วก็มาต๋าสู้กับกูลูกนี่อี้นะ ยักษ์ดงลีพรายเผตก็กลับเปตบัดเดียว เป๋นยักษ์ดงเขียวดังเก่า ตั๋วสูงเต้าปายต๋าน ปวดหัวปายต๋านกั๋นนะครับเนาะ เนี่ยสูงอย่างเผตเนี่ยเปิ้นว่านะ นะครับเนาะ เต้นจากจานรีบห้าวลงสู่ด้าวลานหลวง ปวดโธ่นะครับเนาะ ปู่ยักษ์ลูกนะครับ ประเดี๋ยวนี้นะ ปิ๊กเปตของตั๋วเก่ามาเป๋นยักษ์ตั๋วเจ็ดใหญ่นะครับ โอ้ ปอหันยักษ์ต๋าอั้นนะนะครับเนาะ อันคนตังหลายนี่กั๋นนะครับ คนตังหลายนี่ปอหันใส่ต๋าอั้นนะ มันกั๋วหมดกั๋นนะครับ เอา ปากั๋นล่นกั๋นนะครับ แล่นสะสู่สะสนโกลาหล มี่ก้องเกิดไขว่ห้องอาณาครับ ประเดี๋ยวนี้นะ หาล่น ประเดี๋ยวนี้มันกั้งนะ กั้งต๋ายนะนะครับ ประเดี๋ยวนี้นะ เปิ้นตึงว่าโลดนะครับ อันคนกั้งต๋ายนี่มันตึงป้านะครับ สักคนนี่มันแบกสะลีโล่นน่ะนะครับเนาะ โอ้ แบกสะลีก็มีนะครับเนาะ แบกหม้อโล่นก็มีนะครับ บางคนนี่ขึ้นต้นไม้ได้นะครับ เพราะมันตึงสะปะ เปิ้นว่าอันเนี้ยมันเป๋นแฮงกั้งนี่นะ อันหมู่นี้ก็เหมือนเดียวกั๋นเนี่ย กับอันตี้กั้งเนี่ยนะครับเนาะ ล่นกั๋นไปล่นกั๋นมา เปิ้นว่า โอ้ สักคนนี่นะนะครับเนาะ ต้นไม้เนี่ยนะครับ แต่ก่อนขึ้นบ่ได้ ประเดี๋ยวขึ้นได้ว่าอั้นน่ะ อันปอล่นกั๋นไปล่นกั๋นมา จ๋นใส่กั๋นพ่องก็มีนะครับ แข้งหักขาหั้นนะครับ ฮ่าฮ่า เนี่ย กั๋วต๋ายลอนะครับ ทีนี้อันปู่ยักษ์เนี่ยนะครับเนาะ มันกลับเปตของมันมาแล้วโลนะครับ จากเจ้าป้อพญากลับเปตมาเป๋นยักษ์แล้วเนี่ย มันก็ด่าตั๋วของอันบ่าอ้ายนันทิกาเนี่ยก็ เนาะ จะสักมอกใดนี่บ่านี่เนี่ย มันบ่ปอลงคอแต่อี้นะ กิ๋นยังบ่ลำอิ่มต๊องเนี่ย มาฮ้องมาด่ากูนี่หยังนี่นะ มาฮ้องมาด่ากูหยังเนี่ยนะครับเนาะ มันก็ว่าโล เนาะ อี้นะ หัวมึงเต้ากำมือ เป๋นดังฤๅอวดกล้า มาค้ำฆ่าต๋นกู ถามฆ่าต๋นกู กงธนูน้อยๆ เต้านิ้วก้อยดีหลี กันมึงดีองอาจจุ่งรีบญาติยิงมา ว่าอั้นนะ เออ จะสักมอกใดอะ ยิงมาแล อี้นะ ตั๋วของบ่าอ้ายก็เลยเอาธนูยิงกั๋นนะครับเนาะ ธนูนี่เป๋นธนูวิเศษแต๊นะนะครับ แต่ว่าปอยิงไปแล้วเนี่ยนะครับ เออ มันบ่ไปถูกปู่ยักษ์สักกำเฮ้ย ปู่ยักษ์นี่มันโวยเหลือว่ะ ปอยิงไปแล้วนี่ ลูกธนูไปหามันนี่เปียเอาปั๊บ ปั๊บ ปั๊บอะนะครับเนาะ คือมันเปียเอาได้ลูกนะครับ ฮ่าฮ่า อันบ่าอ้ายก็ โธ่ ต๋ายแล้ว เนี่ยจะใดดีนี่ไหนะ เฮายิงไปอะ แล้วมันเปียลูกธนูเฮาไว้ไหนะ ทีนี้อันก็เลยมากึ๊ดใจ๋ได้ก็ว่า เฮายิงไปเนี่ย เฮาบ่ได้ใจ๊คาถาหรอก มันต้องว่าคาถาตวยก็ฮู้ ต๋ามตี้ป้อฤๅษีว่าไว้เนี่ย เนี่ย คนเฮานี่สักเตื้อได้สิปมนต์อย่างตังหลายมาแล้วเนี่ยนะครับเนาะ มันบ่ได้ใจ๊ ถ้ามันบ่ได้ใจ๊เตื้อมันลืมนะนะครับเนาะ โอ้ จะเอาอันใดจะเยียะอันหยังตังหลายอย่างใดนี่นะครับ เหมือนกับบ่าอ้ายเนี่ยครับเนาะ ทีนี้ยังดีนะนะครับ ตี้มันกึ๊ดได้ต๋อนประเดี๋ยวนี้นะ บ่ใจ้ว่ากึ๊ดได้ใก้ต๋ายปู้นนั่นนะ ประเดี๋ยวนี้มันกึ๊ดได้ต๋อนเนี้ยนะครับเนาะ ว่า โอ้ ยิงไปแล้วเนี่ยมันก๋ำได้ ก๋ำได้ เพราะเฮาบ่ได้สวดคาถาหรอก ปออั้นแล้วเนี่ยนะครับ ก็สวดคาถากั๋นนะครับ สวดคาถาไปเสร็จเรียบร้อยแล้ว เอาลูกธนูเข้าใส่ยิงไปโลดนะครับ ทีนี้ปอยิงไปแล้วเนี่ยนะครับ ประเดี๋ยวนี้ก็ธนูก็เป๋นเปลวไฟแล้วนะครับ เป๋นเปลวไฟมีบ่วอด ลามไหม้จอดต๋นตั๋ว ลามไหม้จอดต๋นตั๋วใผประเดี๋ยวนี้นะครับเนาะ คืออันก๋ำได้ก๋ำไปนะครับ ยิงไปแล้วก๋ำได้ก๋ำได้แต๊ แต่ว่าไฟมันติดธนูหั้นนะนะครับเนาะ ปอไฟมันติดธนูมันก็ไหม้ปู่ยักษ์กั๋นนะครับ ไหม้ตั้งแต่ขนนะครับเนาะ ไหม้ตั้งแต่ขนผดแผวผ้าครับนะ ปะเต้า ปู่ยักษ์เยียะใดดีนี่นะครับ แล้วก็เลยสยองขึ้นฟ้าเหมือนกั๋นครับเนาะ สู่ด้าวดงไพร ทีนี้อันไฟเนี่ยนะครับเนาะ มันก็ยังลุกอยู่ลูกนะครับ มันยังลุก มันยังไหม้อยู่นะครับเนาะ ดับจะใดมันก็ตึงบ่ได้อะนะครับ มือปัดก็แล้ว อันนั้นปัดตังปู้น ติดตังเพ ปัดตังเพ ติดตังปู้นเนี่ยนะครับ ไหม้แฮงเข้า แฮงเข้า เหลือแก่ปู่ยักษ์ก้นท่มล้วนนะครับ ต๋ายกั๋นนะครับเนาะ เอา ไฟไหม้ครับ ย้อนกับว่าธนูติ๊บอันนั้นละลูกนี่นะครับเนาะ เนี่ย ถ้าบ่ว่าคาถานี่ โอ้ นะครับ ลูกธนูเสี้ยงหมดละนะครับ นี่ปอว่าคาถาไปปู่ยักษ์ต๋ายแต๊ หมู่จาวบ้านจาวเมืองตังหลาย ปอมันหันใส่สู้กั๋นนี่นะนะครับเนาะ มันตึงจ้วยอันตั๋วของบ่าอ้ายนันทิกาลูกนะครับ ปอปู่ยักษ์ก้นลงท่มตะอันนั้นนะครับเนาะ ปากั๋นมาแวดมาหวั่นแลนะครับ หมายความว่าอันหมู่ตี้หนีไปก็ฟั่งปิ๊กเข้ามาแลนะครับ มันเป๋นใผตี้ไหนอย่างใดมาจ้วยหมู่เฮาอย่างอี้นี่หายนะ โอ้ ไหว้สาลอ เป๋นใผตี้ไหน อู้จ๋ากั๋นสักหน้อยสองหน้อยก่อนก้าอี้นะ ตั๋วของบ่าอ้ายก็เลยเล่าเรื่องหื้อฟังตึงหมดตึงมวลก่ะ ทีนี้ปอเล่าเรื่องหื้อฟังแล้วเนี่ย หมู่จาวบ้านจาวเมืองตังหลายประเดี๋ยวเนี่ย ข้าเจ้าตังหลายได้อยู่สุข ได้เป๋นอัน บ่ได้มีความตุ๊กข์อะหยังละ ประเดี๋ยวนี้นะ ไอ้นะ ยักษ์ก็ต๋ายไปแล้ว ประเดี๋ยวนี้ไอ้นะ ขอเต๊อะไอ้นะ ขอจะไปฟั่งไปตี้ไหน จะไปปิ๊กบ้านปิ๊กจองเตื้อไอ้นะ ขอจ้วยปกบ้านครองเมืองหื้อกับหมู่ข้าเจ้าตังหลายกำเต๊อะไอ้นะ อันหมู่นี้มาขอครับนะ ปอหมู่นี้มาขอ ตั๋วอ้ายก็ตึงบ่เอาครับ เออ จะใดก็แล้วเต๊อะนะ เฮาบ่ใจ้เจื๊อของคนตี้เป๋นกษัตรา ยันจะมาเป๋นเนี่ย โอ้ มันบ่ได้เรื่อง เฮามันเป๋นป้อก๊าอี้นะ แล้วประเดี๋ยวนี้จะปิ๊กบ้านปิ๊กจอง กึ๊ดเติงหาอี่ป้ออี่แม่ละอี้นะ มันปัดมาตังนี้บ่ได้ลู่อี้นะ เอา บ่เอา บ่เอา จะมาหื้อเป๋นเจ้าบ้านเจ้าเมืองอยู่ตรงนี้บ่เอาอี้นะ ตะ ปอว่าบ่เอา หมู่นี่ก็ขออยู่ติ๊กๆ อะนะครับเนาะ อัน โอ้ อันไปปิ๊กบ้านปิ๊กจองแล้วมันก็ปิ๊กได้ไหนนะ ปิ๊กเมื่อใดก็ได้อะ อี่ป้ออี่แม่อยู่ตังหั้น โอ้โห ถ้าได้เป๋นเจ้าป้อพญา ปิ๊กบ้านปิ๊กจองไปแถม ปะโถ คนเปิ้นจะเล่าจะลือกั๋นนักกะไอ้น่ะ ยังเต๊อะเนาะ ขอเต๊อะเนาะ ขอจ้วยเป๋นเจ้าป้อพญาอยู่นี่เต๊อะไอ้น่ะ ปอโดนอู้นักเข้านักเข้าเนี่ยนะครับเนาะ ตั๋วบ่าอ้ายก็เลยบ่ฮู้เยียะใดแหละนะครับเนาะ ดักจื้อกือแหละนะครับ ทีนี้เปิ้นว่าดักจื้อกือนี่คือก๋านยอมฮับลูกนะครับ ฮับว่า เออ เฮาจะเป๋นนะอี้นะ แต่ว่าจะออกปากมันก็ฟั่งฮ้ายเนาะนะครับเนาะ หมู่จาวบ้านจาวเมือง ปอว่าตั๋วของบ่าอ้ายดักจื้อกื้ออยู่อั้นแล้วเนี่ยนะครับเนาะ ต่างมีใจ๋จื้นสู้โห่ฮ้องอยู่เนืองนัน ก็ปากั๋นแวดเฝ้าแห่เอาตั๋วเจ้าบุญหนาขึ้นผางก๋าปราสาท ปอลอนะครับเนาะ ปู้นละนะครับ จากตังลุ่มก็แห่กั๋นขึ้นตังบนปู้นก่ะ วันดีคืนดีมาแผวแล้วเนี่ยนะครับเนาะ ก็มาอุษสาภิเษกอดิเรกมงคล ยกยังต๋นแห่งเจ้าหื้อเป๋นเก๊าปาลา คือเป๋นพญายศยาว ผาบแผ่นด้าวสังกัสสนคร ยกนางบังอรยอดซ้อยงามจื้นจ้อยเรวดี หื้อเป๋นเทวียศใหญ่ร่วมต๊าวไท้เสวยเมือง โอ้ ประเดี๋ยวนี้ได้ตึงเมืองได้ตึงเมียลูกนี่นะครับเนาะ เอ้า ได้ไปกู้กั๋นปู้นไปละนะครับเนาะ ตั๋วของบ่าอ้ายครับ ประเดี๋ยวนี้ครับ นะครับเนาะ นะ ธนูวิเศษเนี่ยนะครับเนาะ ได้ไปแล้วครับ ประเดี๋ยวนี้ได้ปกบ้านครองเมืองเป๋นเจ้าป้อพญาสังกัสสะแล้วนะครับ เออ เฮ้ย ลืมบ้านของตั๋วเก่าไปแถมเมื่อก้านี่ฮะ แต่เวล่ำเวลาของสาระธรรมกำเมืองหมดเสี้ยงกั๋นไปเหียแล้วนะครับเนาะ วันหน้าวันต๋าปิ๊กมาฟังกั๋นต่อก็แล้วกั๋นนะครับ วันนี้ผมวิโรจน์ อินทนนท์ ขอล่ำลาเจ้าปี้นายน้องของเฮาไปด้วยเวลาเพียงแต่อี้ก่อนนะครับ โจคดีมีชัยเป๋นของเจ้าปี้นายน้องเฮาจุผู้นายคนครับ สวัสดีครับ